ตี้มันออกมา และสาเหตุอะหยังตี้มันออกนะเจ้า ส่วนมากกฎหมายออกมาเพื่อคุ้มครองหมู่เฮาในชีวิตประจำวัน ตั้งแต่หัวจรดเท้าเลยนะเจ้า บ่ว่าจะเดิน นั่ง ยืน นอน หรือบ่ว่าจะกิ๋นนะเจ้า หรือบ่ว่าจะทำกิจกรรม ทุกกิจกรรมจะมีกฎหมายคอยกำกับดูแลเฮานะเจ้า บ่หื้อเฮาได้รับความเดือดร้อนในชีวิต ในก๋านทำงานนะเจ้า ในก๋านเดินทางนะเจ้า กฎหมายมีกำกับทุกวินาที ทุกขณะนะเจ้า ทุกลมหายใจ มันก็คือข้อเขียนนะเจ้า ข้อเขียนที่สร้างแนวทางในก๋านดำเนินชีวิตของคนเฮานั่นเองนะเจ้า เพื่อนำมาใช้เป๋นผลบังคับ หื้อได้ประสิทธิภาพก็ต้องมีบทลงโทษ ก็เหมือนของศีลนะเจ้า ศีลห้า ศีลห้าเฮามีห้าอย่างนะเจ้า ต๋ามลำดับก๋านใช้ชีวิตของพระพุทธศาสนานะเจ้า ก๋านใช้ชีวิตของแนวทางของคนที่นับถือพุทธศาสนาก็คือพระพุทธมามกะนะเจ้า บ่ใจ้พระพุทธ ถ้าเป๋นพระสงฆ์นี่ก็จะแนวทางในก๋านใช้ชีวิตก็จะเป๋นศีล 227 ข้อในลักษณะนั้น แต่ถ้าเป๋นผู้ญิงมันก็จะเพิ่มมากกว่าปกติก็ 300 กว่าข้อ ก็คือระเบียบวินัยก๋านใช้ชีวิตประจำวันของบุคคลในแต่ละลักษณะนั่นเองนะเจ้า ศีลก็คือระเบียบวินัยในก๋านใช้ชีวิตของคนปกติตี้บ่ใจ้สงฆ์ บ่ใจ้นักบวชนะเจ้า ถ้าเป๋นนักบวชอย่างแม่ชีหรือว่านักศีลนักธรรมตี้เข้าระบบนักบวช เปิ้นบอกว่าแม่ชีนี่เป๋นนักบวชนะเจ้า กฎหมายเปิ้นเขียนออกมาเลยนะเจ้า มีความคิดเห็นของสำนักงานกฤษฎีกานะเจ้า เปิ้นหื้อความคิดเห็นว่าแม่ชีคือนักบวช เมื่อเป๋นนักบวชแล้วใจ๊สิทธิ์ในก๋านเลือกตั้งบ่ได้นะเจ้า สาเหตุอะหยังตี้เปิ้นกำหนดว่าแม่ชีเป๋นนักบวช เนื่องมาจากว่าแม่ชีนี้จะเข้าบวชทางพระพุทธศาสนา จะต้องฮับศีลแปด แล้วต้องได้รับก๋านบวชจากพระภิกษุสงฆ์ นั่นคือกระบวนการเข้าสู่ลำดับของก๋านเป๋นแม่ชีต้องมีก๋านขั้นตอนนะเจ้า และต้องได้รับอนุญาตจากพระภิกษุสงฆ์ เพราะฉะนั้นตรงนี้จึงเป๋นนักบวชนะเจ้า เมื่อเป๋นนักบวชก็ใช้สิทธิ์เลือกตั้งบ่ได้นะเจ้า เพราะกฎหมายเปิ้นบอกว่าถ้านักบวชในแต่ละศาสนาบ่หื้อเลือกตั้งนะเจ้า บ่หื้อไปใช้สิทธิ์เลือกตั้ง หรือบ่หื้อรับเลือกตั้งนะเจ้า ลงเป๋นผู้รับเลือกตั้งตรงนั้น นั่นก็คือกฎหมายนะเจ้า แล้ววันนี้นะเจ้า วันสำคัญในของบุคคลนะเจ้า ตี้เฮานับถือกั๋นตั้งแต่เด็กจ๋นโตนะเจ้า ตั้งแต่โบราณมาแล้วนะเจ้า เพราะฉะนั้นตรงนี้นะเจ้า วันแม่นะเจ้า ก็เป๋นวันมหามงคลนะเจ้า เฉลิมพระชนมพรรษาสมเด็จพระบรมราชชนนีพันปีหลวง ทรงเจริญพระชนมพรรษา 91 พรรษานะเจ้า 12 สิงหา 2566 ทนายก้อยล้อหล่อนะเจ้า รายการทนายก้อยล้อหล่อ ขอพระราชทานพระบรมราชโอรสโอกาส ถวายพระพรชัยมงคล ขอพระองค์ทรงพระเจริญ มีพระชนมพรรษายิ่งยืนนานนะเจ้า เป๋นฉัตรแก้วร่มเกล้าแก่ปวงชนชาวไทยนะเจ้า ตลอดกาลนานเทอญนะเจ้า ขอพระองค์สุขภาพแข็งแรงนะเจ้า ตรงนี้ ทนายก้อยได้ร่วมนะเจ้า ถวายพระพร ลงจื้อถวายพระพรหลายตี้นะเจ้า ลงในเว็บไซต์ตวยนะเจ้า ในนามของทนายอาสา ในเว็บไซต์ของศาลนะเจ้า ถ้าเป๋นเว็บไซต์ของจังหวัดหรือเว็บไซต์ของตี้อื่นก็จะเป๋นทนายปวีณานะเจ้า ตรงนี้ วันนี้ทนายก้อยก็นำเรื่องของแม่ชีนะเจ้า นักบวชแม่ชี เผอิญตี้ทนายก้อย เอามาเล่านี่เพราะว่าเมื่อมีการเลือกตั้งครั้งที่แล้วที่ผ่านมานะเจ้า ที่ทางพรรคก้าวไกลเปิ้นได้เสียงนะเจ้า เปิ้นได้เสียงแล้วมีแม่ชีท่านหนึ่งก็โทรมาถาม ไลน์มาถามทนายก้อยว่าทุกทีไปเลือกตั้งอะ ลงเลือกตั้งได้ และครั้งนี้หยังลงเลือกตั้งบ่ได้นะเจ้า ก็มีข้อกังขานะเจ้า ข้อกังขา ปกติเปิ้นไปลงเลือกตั้งกั๋นทั้งวัดเลยนะเจ้า แม่ชี แล้วก็โยคี โยคีเลือกได้นะเจ้า โยคีบ่ใจ้นักบวชนะเจ้า แต่ถ้าเป๋นแม่ชีนี่ถือว่าเป๋นนักบวช โยคีนี่ถือว่าเป๋นนักศีลนักธรรมนะเจ้า ก็เสร็จกั๋นไปนะเจ้า นักศีลนักธรรม รถด่วนขบวนพิเศษ กลุ่มหนุ่มสาวจังหวัดเจียงใหม่ เมื่อวันที่ 9 ที่ผ่านมานะเจ้า วันที่ 9 สิงหา 2566 ตี้วัดเวฬุวัณสารภีนะเจ้า พระคุณเจ้าท่านก็ได้มีเทศนากั๋นนะเจ้า แล้วก็กลุ่มหนุ่มสาวจังหวัดเจียงใหม่ ก็มีรถด่วนตั้งขบวนกั๋นไปฟังธรรม ฟังศีลฟังธรรมนะเจ้า ตี้วัดเวฬุวัณนะเจ้า ทนายก้อยก็ได้เขียนวารสาร เขียนคอลัมน์นะเจ้า เขียนคอลัมน์ ทนายก้อยวัดบ้านเขินนะเจ้า จื้อทนายก้อยวัดบ้านเขิน ครั้งที่ 1 วันที่ 9 ที่ผ่านมา เป๋นข้อมูลเกี่ยวกับวุฒิสภานะเจ้า เป๋นข้อมูลเกี่ยวกับวุฒิสภาว่าความเป๋นมาเปิ้นเลือกกั๋นอย่างใดนะเจ้า เปิ้นมีกระบวนการเลือกโดยการที่ใครที่มีความชำนาญงานในด้านไหน อย่างเช่นด้านครูนะเจ้า ด้านวิชาการสายไหน แล้วอยู่ในจังหวัดไหน มาเป๋นระยะเวลา จำนวนระยะเวลานะเจ้า ตี้เปิ้นเอาใบสมัครก็คือทะเบียนบ้าน เปิ้นจะดูระยะเวลานั้นอยู่ในจังหวัดเจียงใหม่มากี่เดือน กี่วัน กี่ปี๋นะเจ้า แล้วก็บัตรประชาชน แล้วก็เกยทำงานในจังหวัดเจียงใหม่มาอย่างใดนะเจ้า ในตรงนี้เปิ้นก็เอามาเป๋นประวัตินะเจ้า เปิ้นก็ได้สอบประวัติ แล้วก็มีการคัดเลือกโดยวิธีการเลือกกั๋นเองนะเจ้า ใครที่สมัครใจ๋เข้าไปเพื่อที่จะรับใช้นะเจ้า จาวบ้านหรือว่าจิตอาสาในตรงนั้น ในฐานะที่เป๋นผู้มีความรู้ความชำนาญงาน คนที่สมัครเข้าไปนั้นน่ะ ต้องเลือกกั๋นเองเป๋นจำนวน 50 ท่านนะเจ้า ในแต่ละอำเภอนะเจ้า แต่ละอำเภอเลือกกั๋นเอง พอแต่ละอำเภอเลือกกั๋นเองก็ส่งเข้าจังหวัดนะเจ้า พอได้ระดับจังหวัดก็เลือกกั๋นเองแหม พอเลือกกั๋นเองได้จำนวนนึ่งก็ส่งเข้ากรุงเทพมหานครนะเจ้า แล้วทางกรุงเทพก็เป๋นคนส่งนะเจ้า เป๋นคนที่เลือกในจังหวัดนั้น จังหวัดละหนึ่งคนนะเจ้า เมื่อได้จังหวัดละหนึ่งคนก็นำเข้าไปในการทำงาน หน้าที่กรอบในการทำงานก็คือ ตรวจสอบนะเจ้า ตรวจสอบการทำงานของรัฐบาลนะเจ้า ตรวจสอบข้อกฎหมายนะเจ้า มีการคัดกรองข้อกฎหมายโดยวิธีการยังไง อย่าง ส.ส. ได้เสนอญัตติข้อกฎหมายอะหยังพ่องเข้ามานะเจ้า พอผ่านญัตติของ ส.ส. ขึ้นมา ก็วุฒิสภาก็จะเป๋นคนตรวจสอบตรงนี้นะเจ้า และวุฒิสภาก็จะแยกกลุ่มการทำงานนะเจ้า บ่ใจ้ว่าทุกคนทำงานด้านนั้นเลย อย่างท่านรองประธานวุฒิสภาเนาะ ส่วนประธานวุฒิสภาก็อาจจะเป๋นแขกต่างประเทศนะเจ้า เป๋นข้อกฎหมาย หรือว่าเป๋นอะหยังตี้แยกย่อยกั๋นไปนะเจ้า รองประธานวุฒิสภาก็จะมาดูแลเครือข่ายวุฒิสภาตี้เป๋นจาวบ้าน ดูแลจาวบ้านตี้ได้รับความเดือดร้อน ถามว่าท่านลงเอาเงินมาจ้วยเองก็บ่ใจ้นะเจ้า ท่านก็จะเข้ามาดูแลว่าปัญหามันเกิดอะหยัง ต๋ามแนวความคิดของท่านวุฒิสภา ท่านก็จะออกแนวในทางตี้ว่าศึกษาข้อมูล เพื่อหื้อได้ข้อเท็จจริงว่า ความเดือดร้อนมาจากอะหยัง เป๋นอย่างใด ทำไมถึงเดือดร้อน และหน่วยงานไหน หรือส่วนงานไหนที่ต้องดูแลตรงนี้ ท่านก็จะประสานหน่วยงานนั้น ถ้าไปต๋ามขั้นตอนอาจจะล่าช้าหน้อย แต่ถ้าเป๋นวุฒิสภาท่านก็จะแทงเรื่องไปที่ตรงส่วนที่ท่านมองว่าคนไหน ผู้หัวหน้างานคนไหนที่สามารถตรวจสอบได้เลยในลักษณะนั้นนะเจ้า ครั้งก่อนนี้ต้นเดือน ต้นปี๋นะเจ้า ต้นปี๋ 66 นี่เอง ท่านก็ลงมาดูแลจาวบ้านตี้สันก๋ำแปงนะเจ้า ในเรื่องของการทำงานอาชีพนะเจ้า พัฒนาอาชีพ พัฒนาบุคคลนะเจ้า พัฒนาการทำงานในพื้นที่ ก็มีกลุ่มอาชีพหลายๆ อาชีพนะเจ้า บ่ว่าก๋านทำแหนม ก๋านทำ ทนายก้อยเรียบเรียงความคิดบ่ถูกแล้วนะเจ้า ตรงนั้นมันมีหลายอย่างจ๋นทนายก้อยจ๋ำบ่ได้แล้วนะเจ้าตรงนี้ ส่วนรถด่วนขบวนพิเศษเปิ้นมีกั๋นทุกวันพระนะเจ้า ตี้ทนายก้อยเล่าหื้อฟัง เปิ้นมีทุกวันพระ แล้วเปิ้นก็จะเอาคณะศรัทธา เปิ้นก็จะมีก๋านออกกั๋นทำบุญบนดอยนะเจ้า ทำบุญน้องบนดอย แล้วกลุ่มทำวารสาร หรือว่ากลุ่มพิธีก๋าน กลุ่มจัดสถานที่ ก็คือแต่ละวัดนะเจ้า แต่ละวัดเปิ้นก็จะโคจรมาเจอกั๋นนะเจ้า เมื่อโคจรมาเจอกั๋น โดยศรัทธาของแต่ละวัด ของทนายก้อยนี่เป๋นคนวัดบ้านเขิน ก็คือวัดนันทาราม อยู่ในตำบลไหยา อำเภอเมือง จังหวัดเจียงใหม่นะเจ้า ก็จะมีวัดบวกคก วัดบวกคกน้อยนะเจ้า วัดเวฬุวันนะเจ้า วัดต๋ามวัดต่างๆ ศรัทธาวัดต่างๆ เปิ้นจัดรถเอาคณะศรัทธามาร่วมฟังศีลฟังธรรมในแต่ละวัด แต่ละจุดตี้เปิ้นจะมีกั๋นนะเจ้า ตรงนี้ทนายก้อยก็ได้ร่วมกิจกรรมโดยเป๋นคนเขียนคอลัมน์วารสารนะเจ้า คอลัมน์วารสารจื้อวารสารกลุ่มหนุ่มสาวจังหวัดเจียงใหม่ เอ้ย วารสารจื้อวารสารกลุ่มหนุ่มสาว แล้วทนายก้อยก็เขียนในหัวข้อเรื่อง ทนายก้อยล้อรอนะเจ้า ตรงนี้ก็อาจจะนำข้อมูลของวุฒิสภาเข้าไปเล่าหื้อฟังนะเจ้า ครั้งก่อนนี้ก็เป๋นที่มาที่ไปนะเจ้า ครั้งต่อไปอาจจะเป๋นเรื่องของกรอบงานหน้าตี้ตี้เปิ้นทำอะหยังพ่องนะเจ้า แล้ววันศีลในเข้าพรรษานี้ในเดือนสิงหานี้ก็จะมีวันที่ 9 ตี้ผ่านมานะคะ และวันต่อไปวันที่ 16 สิงหา ทนายก้อยจ๋ำบ่ได้ว่ารถด่วนเปิ้นจะไปลงวัดไหน เปิ้นส่งข้อมูลหื้อทนายก้อยในทางไลน์แล้วนะ แต่ว่าทนายก้อยก็ เอ๊ะ เหมือนทนายก้อยจะเก็บไว้ตรงไหน ทนายก้อยจ๋ำบ่ได้ เปิ้นมีเป๋นขบวนจ๋น 3 เดือนนะเจ้า ไปทุกวันศีลวันพระ ขยับไปเรื่อยๆ ต๋ามคณะศรัทธาของกลุ่มหนุ่มสาวนะเจ้า ตรงนี้ แต่ครั้งหน้าเดี๋ยวทนายก้อยมาเล่าหื้อฟังว่าไปลงตี้ไหนนะเจ้า วันที่ 16 สิงหาในศีลหน้า 24 สิงหา แล้วก็ 31 สิงหาตรงนี้นะเจ้า ในเรื่องของรถด่วนขบวนพิเศษ แล้วอันต่อมาตี้ทนายก้อยจะมาเล่านะเจ้า เรื่องของก๋านทำงาน ตี้อยากหื้อหมู่เฮาได้ฮับฮู้นะเจ้า ในเรื่องของแม่ชีไปแล้วนะเจ้า เฮามาอู้เถิงเรื่องบุญนะเจ้า บุญตี้เฮามีนี้เกิดจากก๋านกระทำนะเจ้า ก๋านกระทำตี้เป๋นความดีนะเจ้า ก๋านกระทำตี้เป๋นความดีนี้มีข้อกฎหมายเขียนไว้ก่อมีนะเจ้า มีไว้หลายอย่างนะเจ้า เ ป๋นก๋านเรียบเรียงความดีของเฮาขึ้นมา แล้วเฮาจะทำหื้อเป๋นข้อมูลของเฮาเอง มันเป๋นเรื่องราว เป๋นประวัติส่วนตั๋วของเฮานะเจ้า ถ้าเฮามีในเรื่องความดีต่างๆ เฮาก็จดกั๋นไว้นะเจ้า บางคนก็จดไว้ในมือถือ บางคนก็จดไว้ในบนโลกออนไลน์นะเจ้า บนโลกออนไลน์ อาจจะเป๋นเฟซบุ๊ก อาจจะเป๋นไลน์นะเจ้า หรืออาจจะเป๋นอินสตาแกรม ตรงนี้ถือว่าเป๋นประวัติส่วนตั๋วตี้เก็บไว้เฉพาะบุคคล ถ้าใผเอาประวัติส่วนตั๋วบุญของเฮาเนี่ยไปเล่าต่อนะเจ้า ก็ถือว่าเอาความดีเราไปเล่าต่อ แต่เราได้สงวนข้อมูลตรงนี้ไว้หรือเปล่านะเจ้า ถ้าเราสงวนข้อมูลตรงนี้ คุณจะเอาไปเผยแพร่ต่อได้ก็ต่อเมื่อได้รับอนุญาตจากเรานะเจ้า ความดีของเรา คุณจะเอาไปเล่าต่อ คุณต้องได้รับอนุญาตจากเจ้าของความดีนั้น ก็ต้องเขียนไว้นะเจ้าว่าสงวนลิขสิทธิ์ สงวนเรื่องทรัพย์สินทางปัญญานะเจ้า บอกว่าถ้าเป๋นนวนิยายนะเจ้า ก็เป๋นเรื่องของลิขสิทธิ์นะเจ้า ถ้าเป๋นเรื่องของก๋านผลิตนะเจ้า ความดีของเฮาตี้ได้สร้างกระบวนก๋านก๋านผลิตต่างๆ ขึ้นมา ตรงนั้นก็เป๋นสิทธิบัตรนะเจ้า ถ้าเป๋นเฮาเขียนไว้แล้ววาดเป๋นลายดอกไม้ แล้วมีลายเซ็นกำกับ ลายเซ็นนั้นเป๋นเครื่องหมายตี้แปลกแตกต่างออกไป อาจจะเป๋นตั๋วอักษร A รัตวัฒน์ ฮูปหั้นฮูปนี่ลงไปนะเจ้า นั่นก็คือก๋านเขียนเป๋นเครื่องหมายของเฮาเฉพาะขึ้นมา เป๋นเครื่องหมายก๋านค้าขึ้นมา เครื่องหมาย แล้วแต่เฮาจะออกแบบรูปแบบไหนนะเจ้า ตรงนั้นก็เป๋นงานตี้เกิดกระบวนก๋านทรัพย์สินทางปัญญาขึ้นมานะเจ้า เฮาก็เรียกค่าใช้กระบวนก๋านตรงนั้นได้จากคนตี้นำเอาข้อมูลเฮาไปเผยแพร่ต่อๆ นะเจ้า อย่างความดีตี้ถามว่าเกี่ยวกับกระบวนก๋านผลิตก็นึ่ง อาจจะผลิตยาแผนโบราณนะเจ้า ผลิตขนมนะเจ้า หรือถ้าผลิตขนมตี้เป๋นตี้ฮู้จักนะเจ้า แล้วมีเครื่องหมายใจ๊ได้ทุกตี้ โดยต้องเอาเงินไปจ่ายค่าเครื่องหมายนั้นมาใจ๊นะเจ้า ของคนอิสลามนะเจ้า เครื่องหมายฮาลาลนะเจ้า ตรงนั้น มันมีกระบวนก๋านแหมหลายๆ อย่างตี้เฮาบ่ฮู้ว่าจริงๆ แล้ว เฮาสร้างคุณประโยชน์นะเจ้า เมื่อไม่กี่วันนี้นะเจ้า ธนาคารแห่งประเทศไทย ก็ได้มาสัมมนาในจังหวัดเจียงใหม่ เปิ้นบอกว่า สินค้าบางอย่างนะเจ้า หรือกระบวนก๋านก๋านผลิตบางอย่างในเจียงใหม่เนี่ย เป๋นอะไรตี้ว้าวมากเลย แต่ว่าผู้ผลิตในเจียงใหม่ หรือว่าคนเจียงใหม่ ด้อยค่าสินค้าของตัวเอง ด้อยค่าก๋านผลิตของตัวเอง ทำหื้อสินค้านั้นเหมือนว่าบ่มีราคา แต่ทนายก้อยมองว่าก๋านตี้เปิ้นมองแค่นั้น เปิ้นมองด้วยภาวะสภาวะเศรษฐกิจในเมืองเชียงใหม่แล้ว ถ้าขายแพงไป ขายแพงไป สร้างราคาตี้สูงลิ่ว สร้างราคาในระดับสินค้าตี้เขาเรียกว่าอะไรอะ ดีออร์ทั้งหลายอะ กลิ่นน้ำอบไทยของคนเหนือ อย่างกลิ่นมะลิเนี้ย คนในเชียงใหม่เขาจะสร้างขนมขึ้นมา แล้วมีกลิ่นมะลิหรือกลิ่นอะไรต่างๆ เนี้ย เอากลิ่นมะลินั้นเป๋นกลิ่นน้ำหอมประจำกาย ถ้าเป๋นดีออร์ หรือถ้าเป๋น มันก็อีกเกรดนึ่งในราคา เกรดหลุยส์วิตตองเนี่ย ผู้ผลิต ผู้ตี้สร้างกระบวนก๋านก๋านผลิตของธนาคารแห่งประเทศไทย ท่านก็บอกว่า ตรงเนี้ย ชาวบ้านของคนไทยเราในเชียงใหม่อะ ด้อยค่าตัวเอง ด้อยค่าในคุณภาพสินค้าของตัวเอง เพราะว่าต่างชาติเข้ามาแล้วจะมองสินค้าตัวนั้นว้าวมากเลย โอ้ ผลิตขึ้นมาได้ไง กระบวนก๋านก๋านผลิตเนี้ย เป๋นกระบวนก๋านตี้ดีมากเลย มีคุณภาพมาก ไม่ว่าจะเฮิร์บ ไม่ว่าจะก๋านวัฒนธรรม ไม่ว่าจะรูปแบบต่างๆ นะเจ้า ตรงนี้ ทนายก้อยก็ว้าวเหมือนกั๋นนะเจ้า ทึ่งใน คุณภาพสินค้า ทึ่งในคุณภาพเฮิร์บของบ้านเฮาเจียงใหม่ หรือว่าทึ่งในกระบวนการการผลิต อย่างตัวอย่างเช่นกะลาตี้ทนายก้อยไปหันมา คุณลุงคุณตาคนนึ่งในชุมชนนะเจ้า เป๋นคนผลิตกะลานั้นแปรรูปจากกะลามะพร้าวตี้ทิ้งลงถังขยะได้นั้นน่ะ ให้มีลวดลาย มีลายไทยประกอบ แกะสลักกระบวย แล้วก็ด้ามกระบวย ลักษณะออกเป๋นลายไทย ทนายก้อยหันก็ว้าวเหมือนตี้วิทยากรของธนาคารแห่งประเทศไทยภาคเหนือนะ ตี้เปิ้นเล่าบ่กี่วันเนี่ย ในคุณภาพนะเจ้า แต่ว่าราคาของสินค้าอยู่ในระดับที่ชาวบ้านเดินดินจับต้องได้ สาเหตุที่เขาไม่สร้าง เขาเรียกว่าคิดราคาขายในระดับของดีออร์ หรือในระดับหลุยส์ หรือในระดับคุณภาพสินค้าของยุโรปนั้น ด้วยสาเหตุที่ว่า ถ้าเขาขายชิ้นนี้ เขาขายให้กับชาวบ้านในตลาดพื้นที่เขาเอง เขาจะไม่ได้ขาย แต่ถ้าเขาขายในราคาระดับตลาดพื้นที่ชาวบ้าน ทุกคนก็จะมาซื้อเขาเรื่อยๆ บ้านไหนไม่มีก็จะมาซื้อ เพราะนักท่องเที่ยวไม่ได้เข้ามาทุกวัน เพราะฉะนั้นตรงนี้เขาจึงไม่ได้ตั้งราคาในระดับไฮเอนด์ตรงนั้นนะเจ้า ทนายก้อยมองว่าเป๋นในรูปแบบสินค้าตรงนั้น แล้วท่านผู้ว่าการธนาคารแห่งประเทศไทยก็ได้มาให้ข้อมูลนะเจ้า ให้ข้อมูลเกี่ยวกับสภาพเศรษฐกิจบ้านเฮาต๋อนนี้นะเจ้า เนื่องจากว่าสภาพเศรษฐกิจบ้านเฮามีผลกระทบนะเจ้า ผลกระทบจากสภาวะภัยพิบัติในเรื่องโรคนะเจ้า โรคร้ายแรง โรคโควิดนะเจ้า โรคโควิดเป็นเหตุให้สภาพเศรษฐกิจเฟลลงไป ก็เพิ่งฟื้นตัวเมื่อปลายปี 65 ถามว่าการฟื้นตัวเนี้ยเป็นการฟื้นตัวของการท่องเที่ยว ใช่ การฟื้นตัวของการท่องเที่ยว แต่ในเรื่องอุตสาหกรรมยังไม่มาเต็มที่นะเจ้า เพิ่งมาประปรายเล็กน้อย เปิ้นเล่าหื้อฟังแบบอี้นะเจ้า เท่าที่ทนายก้อยจับประเด็นได้นะเจ้า เพราะว่าทนายก้อยได้เป็นเครือข่ายสื่อมวลชนของธนาคารนะเจ้า งานสัมมนาวิชาการแบงก์ชาติ สำนักงานภาคเหนือ ประจำปี 66 นี้ ยกระดับเศรษฐกิจเหนือคว้าโอกาสบนโลกแห่งความท้าทายในวันพุธที่ 9 ตี้ผ่านมานะเจ้า ต๋อนเจ๊าทนายก้อยก็ไปสัมมนากับเปิ้นนะเจ้า ช่วง 9 โมง เอ้ย ไม่ใช่ ช่วง 8 โมงเกิ่งถึงเตี้ยงนะเจ้า สรุปช่วงสนทนากับท่านผู้ว่าการก้าวต่อไปของเศรษฐกิจการเงินไทยนะเจ้า ปี 65 ก็ท่องเที่ยวเริ่มเข้ามานะเจ้า แต่ว่าคนจีนบ่ได้เข้ามานัก ตี้เข้ามาก็จะเป๋นฝรั่งหรือโซนยุโรปนะเจ้า เปิ้นเข้ามา เปิ้นบอกว่าก้าวข้ามความท้าทายนะเจ้า สู่เศรษฐกิจ กระแสดิจิทัลและความยั่งยืนกับโอกาสยกระดับเศรษฐกิจการเงินภาคเหนือในอนาคตจะเปลี่ยนแปลงไปอย่างไรนะเจ้า รายได้ของปี๋ 65 2554 ถึง 2564 นะเจ้า ใน 2565 เถิง 2566 แล้วเปิ้นบอกว่าปี๋ 66 เนี้ย ตี้จะเติบโตได้นะเจ้า ตี้จะเติบโตได้ก็จะเป๋นเรื่องของอุตสาหกรรมการท่องเที่ยวนะเจ้า กระแสดิจิทัลและความยั่งยืนกับโอกาสยกระดับเศรษฐกิจการเงินภาคเหนือ ภาคเหนือในอนาคตนี่นะเจ้า เปลี่ยนแปลงไปอย่างใดนะเจ้า เดิมนะเจ้า เดิม หนี้ครัวเรือนเนี่ยเจ้าจะเป๋นปัญหานะเจ้า ตี้จะต้องแก้ไขนะเจ้า เพราะว่าต๋อนนี้ปัญหาครัวเรือนมีมาก รายได้เฉลี่ยของครัวเรือนนะเจ้า ในภาคเหนือนี่นะเจ้า ปี๋ 64 เติบโตขึ้น 2.09 นะเจ้า ปี๋ 66 นี่เจ้า 65 64 หนี้เฉลี่ยของครัวเรือนนะเจ้า รายได้เฉลี่ยของครัวเรือนในปี๋ 64 2.09 สุมานะเจ้า อู้ผิดตะกี้ อู้ว่าหนี้ครัวเรือน คือรายได้เฉลี่ยของครัวเรือนอยู่ เติบโตขึ้นมาเรื่อยๆ นะเจ้า ปี๋ 2564 นี่จะอยู่ 1.73 2554 อยู่ 1.73 2556 นะเจ้า ก็โตขึ้นกว่า 1.73 เล็กน้อย จ๋นเถิง 2564 จะอยู่ในระดับ 2.09 คือมันเพิ่มขึ้นมาเรื่อยๆ เพิ่มขึ้นมาทีละเล็กทีละน้อยต่อครัวเรือนของคนภาคเหนือนะเจ้า แล้วก็หนี้ครัวเรือนก็เพิ่มขึ้นมาเกือบปอๆ กั๋นนะเจ้า คนเหนือก็จะหนี้ครัวเรือนในปี๋ 2564 อยู่ตี้ 2.06 นะเจ้า 10 ปี๋ตี้ผ่านมาก็ยังอยู่ตี้คงเดิม คือมีรายได้เหมือนเดิม การทำงานเหมือนเดิมนะเจ้า ก็ยังดีตี้ว่ามันเพิ่มขึ้นมาเรื่อยๆ บ่ลดลง แต่บ่ได้มีทะลุเพดานเหมือนเกาหลีนะเจ้า เหมือนเกาหลีตี้ว่าอุตสาหกรรมรถยนต์เอยนะเจ้า อุตสาหกรรมเกี่ยวกับการแสดงนะเจ้า ตรงนั้นรายได้ของครัวเรือนก็ทะลุเพดาน ถามว่าปัจจัยอะหยังตี้บ่สามารถตี้จะทำหื้อรายได้ของคนภาคเหนือจากระดับกลางขึ้นไปสู่ระดับสูงเหมือนเกาหลีนะเจ้า ท่านผู้ว่าการธนาคารก็บอกว่าบ่สามารถจะตอบตี้แน่ชัดได้นะเจ้า แต่ทนายก้อยได้แทรกเข้าไปบอกว่า ถ้าจะหื้อแน่ชัดได้นะเจ้า ก็ต้องมีการฝึกนะเจ้า ฝึกเด็กคนนั้นตั้งแต่วัยเยาว์นะเจ้า ถามว่ารับกันได้ไหม สภาพชีวิตประจำวันที่ต้องฝึกกันตั้งแต่ตัวเล็ก ฝึกเกือบทุกวัน เกือบกว่า 10 กว่าชั่วโมงต่อวันนะเจ้า อย่างเกาหลี ไปถามเยาวชนเด็กๆ เกาหลีนะเจ้า ตี้เปิ้นได้มีการวิจัยหรือว่าได้มีการทำโพลกันนะเจ้า ถามว่าเมื่อเรียนจบแล้วอยากอยู่ภายในประเทศเกาหลีก่อ เปิ้นก็บ่อยากอยู่นะเจ้า ญี่ปุ่นเหมือนกันนะเจ้า เมื่อทำงานแล้วเปิ้นก็อยากกลับมาอยู่ บางคนบอกว่าอยากมาอยู่ในประเทศไทยนะเจ้า ด้วยสภาวะที่คนไทยอยู่อย่างไรก็ได้นะเจ้า บ่เคร่งเครียดกับชีวิต มีรายได้พอเพียง อยู่กับความพอดีของสภาวะของตนเองนะเจ้า อันนี้กระแสดิจิตอลกับโควิดนะเจ้า หลังกระแสดิจิตอลตี้มาเร็วและแรงนะเจ้า ดิจิตอลตี้ว่าอะหยังก็ แหม ทนายก้อยสะดุดเลย บ่ฮู้ว่าเทวดาไหนทักมานะเจ้า ก็คือตี้ว่าความแฮงของอินเทอร์เน็ต 5G นะเจ้า ความแฮงอินเทอร์เน็ต 5G ความแฮงอินเทอร์เน็ต 4G ในลักษณะนั้นนะเจ้า กระแสดิจิตอลนี่แหละ คือมากับโควิด 19 สร้างปัญหาหื้อสภาพของเฮานี้บ่สามารถเดินหน้าได้อย่างทะลุมิติอย่างกระแสดิจิตอลได้นะเจ้า อินเทอร์เน็ตนะเจ้า ทั้งหลายนะเจ้า Big Data เอย AR เอย AI เอย เกี่ยวกับกระแสความยั่งยืน สิ่งแวดล้อม พลังงานทดแทน ข้อจำกัดทางการค้านะเจ้า ตรงนี้ สภาพเศรษฐกิจบ้านเฮานะเจ้า ตี้ผู้ว่าก๋านธนาคารมาเล่าหื้อฟังก็คือขึ้นกับเกษตรนะเจ้า ถ้าอย่างใดจะทำหื้อเกษตรเป๋นเกษตรอัจฉริยะกั๋นได้นะเจ้า ตี้อนาคตจะไปได้ไก๋ในลักษณะนั้นก็ต้องเป๋นก๋านแปรรูปอุตสาหกรรมก๋านเกษตรนะเจ้า เพราะว่าของเฮานี้ยังพึ่งอุตสาหกรรม ภาคเหนือเฮายังพึ่งอุตสาหกรรมก๋านเกษตรนะเจ้า แต่ว่าเกษตรทั่วโลกยังเผชิญกับความท้าทายมากขึ้นนะเจ้า ตรงนี้ เกษตรอัจฉริยะนะเจ้า เปิ้นจะสร้างยกระดับเกษตรภาคเหนือนะเจ้า เกษตรอัจฉริยะเป๋นตั๋วช่วยยกระดับเกษตรภาคเหนือโดยก๋านเช็คข้อมูลฤดูนะเจ้า สร้างเพิ่มความแม่นยำนะเจ้า ในก๋านคาดการณ์นะเจ้า ลดเวลาก๋านค้นหาสาเหตุ และก็แก้ไขปัญหา มันก็ต้องมีตั๋ววัดนะเจ้า เครื่องวัดธาตุอาหารของดินนะเจ้า ต้องมีเครื่องวัดอุณหภูมิ วิเคราะห์สภาพอากาศนะเจ้า แล้วก็ ปรากฏใจ๊วิธีอย่างอดีตนะเจ้า ใจ๊แรงงานคนพ่นปุ๋ย ปัจจุบันก็ใจ๊โครนนะเจ้า ใจ๊โครนพ่นปุ๋ยแทนนะเจ้า นี่คือเกษตรอัจฉริยะ และแรงงานปลูกเก็บเกี่ยวผลผลิต ก็เปลี่ยนเป๋นรถเก็บเกี่ยวผลผลิต นั่นคือเกษตรอัจฉริยะ ตั๋วนี้จะทำหื้อแรงงานภาคเกษตรลดลงนะเจ้า ตรงนี้ และสภาพเศรษฐกิจภาคเหนือในระยะถัดไปนะเจ้า ในเรื่องอาหารนะเจ้า ฟิวเจอร์ฟู้ดนะเจ้า ในเรื่องก๋านออกแบบนะเจ้า ครีเอทีฟทัวริซึมนะเจ้า ทัวริสต์ กระแสฟิวเจอร์ฟู้ดกำลังมาแรงนะเจ้า ผู้บริโภคส่วนใหญ่ 79% วางแผนบริโภคอาหารเพื่อสุขภาพมากขึ้นนะเจ้า 70% ต้องการเพิ่มภูมิคุ้มกันแก่ร่างกายนะเจ้า ตรงนี้ ธนาคารแห่งประเทศไทยเปิ้นก็เอามาเล่าหื้อฟังนะเจ้า ตรงนี้ แล้วก็เปิ้นก็บอกว่า ฝากบอกหนี้ครัวเรือนทั้งหลายนะเจ้า สภาพที่เปิ้นบอกว่าให้ชำระแต่ดอกนะเจ้า ดอก 1,000 ให้ชำระดอกแค่ครึ่งเดียวนะเจ้า ให้ชำระดอก 500 ตั๋วนี้จะไปสร้างปัญหาให้กับชีวิตครอบครัวทุกท่านนะเจ้า จะกลายเป็นหนี้พอกต้นพอกดอก ปีหน้านะเจ้า ปี 2667 นะเจ้า เริ่มเดือนเมษานะเจ้า เปิ้นบอกว่าในลักษณะที่ชำระแต่ดอกครึ่งเดียวจะไม่มีแล้วนะเจ้า ต้องจะมีก๋านชำระทั้งต้นทั้งดอกเป๋นงวดๆ กั๋นไปนะเจ้า โดยที่สมมุติว่าเดิม 5 ปี๋นี่เจ้า มีหนี้รวมกั๋นทั้งดอกทั้งต้นทั้งหมดนะเจ้า อยู่ตี้ 50,000 50,000 เนี้ยเปิ้นหื้อหารเฉลี่ยออกมานะเจ้า ต๋ามจ๋ำนวนงวดตี้ตกลงกั๋น แล้วก็ผ่อนชำระกั๋นไปนะเจ้า จะได้ปิดดอกปิดต้นกั๋นไปเลย หื้อชำระทั้งดอกทั้งต้นนั่นเองนะเจ้า ความเติบโตนะเจ้า เป๋นโอกาสสร้างรายได้นะเจ้า Function and Plant-based Food นะเจ้า อาหารนะเจ้า เปิ้นว่างานวิจัยของกรุงไทย เปิ้นบอกว่าอาหารประเภทเบอร์เกอร์นะเจ้า ไก่ทอดเอยนะเจ้า สเต็กเอย มันฝรั่งเอย จะเติบโตเฉลี่ยปี๋ละ 19% นะเจ้า ในปี๋หน้าปี๋ถัดไป จ๋นเถิงปี๋ 2573 จะเต็ม 100 กว่านะเจ้า ตรงนี้ก็ดู ติดต๋ามดูกั๋นไปว่าจะเป๋นต๋ามก๋านคาดการณ์หรือเปล่านะเจ้า แหล่งวัตถุดิบนะเจ้า อย่างมันฝรั่ง ลิ้นจี่ ถั่วเหลืองนะเจ้า คนทางภาคเหนือมีแหล่งผลิตนะเจ้า มันฝรั่ง ลิ้นจี่ ถั่วเหลือง ลำไยนะเจ้า มีแรงงานรองรับนะเจ้า สัดส่วนแรงงานภาคเหนือ 48% ในเกษตรแปรรูปนะเจ้า มีความพร้อมด้านองค์ความรู้ โดยที่องค์กรของหน่วยงานอิสระ หรือหน่วยงานเอกชน หน่วยงานที่ภาควิชาการนะเจ้า มาช่วยในเรื่องการบูรณาการตรงเนี้ย ก็คือ มช.เฮานี่เองนะเจ้า มหาลัยเชียงใหม่ มหาวิทยาลัยแม่โจ้นะเจ้า แล้วก็สเต็ปนะเจ้า CMU นะเจ้า STEP นะเจ้า Science and Technology Park เชียงใหม่ University นะเจ้า เปิ้นก็เข้ามาดูแล ในก๋านบริก๋านตางก๋านเงิน เปิ้นจะคำนึงเถิงสภาพแวดล้อมนะเจ้า สัดส่วนก๋านลงทุนด้านความยั่งยืนของทั่วโลกนะเจ้า บ่ว่ายุโรป สหรัฐ หรือเอเปกนะเจ้า มูลค่าผลิตภัณฑ์ตางก๋านเงินด้านความยั่งยืนก็ดูทั่วโลกนะเจ้า แล้วก็มาดูไทย ตราสารหนี้ไทยนะเจ้า ตรงนี้ทนายก้อยก็บ่ได้เก่งชำนาญงานด้านพวกตราสารนี้นะเจ้า ก็มาเล่าหื้อฟังบ่ดายนะเจ้า ถามว่าจาวบ้านในระดับนักลงทุนของคนเจียงใหม่เฮานี้ ถ้าเป๋นนักลงทุนนะเจ้า ก็อีกรูปแบบนึ่ง แต่ตี้เฮาอยู่กั๋นตรงนี้ก็คือภูมิทัศน์ก๋านเงินเหนือเนี่ยเจ้า เงินใหม่ ภูมิทัศน์ก๋านเงินใหม่จะเอื้อหื้อธุรกิจภาคเหนือปรับตั๋วได้ไวขึ้น ก็คือในลักษณะนึ่ง คือ Green Building Block นะเจ้า คือส่งเสริมบริก๋านและผลิตภัณฑ์ตางก๋านเงินด้านสิ่งแวดล้อม สอง ก็คือก๋านจัดทำมาตรฐาน ก๋านจัดกลุ่มกิจกรรมตี้คำนึงเถิงสิ่งแวดล้อมนะเจ้า แล้วก็อันตี้สามก็มีฐานข้อมูลตี้เป๋นระบบ และมีมาตรฐานก๋านเปิดเผยข้อมูลนะเจ้า สี่ สนับสนุนก๋านสร้างแรงจูงใจ๋ตี้เหมาะสมนะเจ้า ห้า ยกระดับความรู้ความชำนาญของบุคลากรตางก๋านเงินนะเจ้า ตั๋วอย่างผลิตภัณฑ์ตี้ด้านสิ่งแวดล้อมนะเจ้า เกี่ยวกับสินเชื่อเกี่ยวกับโซลาร์เซลล์นะเจ้า แล้วก็สินเชื่อรถยนต์ไฟฟ้านะเจ้า แล้วก็สินเชื่อเพื่ออนุรักษ์พลังงานและสิ่งแวดล้อม เช่น ปรับกระบวนการก๋านผลิต ก๋านประหยัดพลังงานนะเจ้า ตรงนี้ แล้วก็คีย์นะเจ้า คีย์กระแสดิจิตอลนะเจ้า Key Takeaway นะเจ้า ทนายก้อยอ่านก็บ่ออกต้องเมินนะเจ้า สุมาเต๊อะ ตั๋วอักษรมันน้อยไปหน้อย กระแสดิจิตอลและความยั่งยืนมาแรงมาเร็ว หลีกเลี่ยงบ่ได้นะเจ้า สอง โอกาสของคนภาคเหนือตี้จะยกระดับสู่เศรษฐกิจมูลค่าสูงและยั่งยืน ก็คือเกษตรอัจฉริยะนะเจ้า ก็คือจากใจ๊แรงงานก็เป๋นใจ๊รถไถนะเจ้า แล้วก็ฟิวเจอร์ฟู้ดนะเจ้า อาหาร ก๋านผลิตตี้มีมาตรฐานความยั่งยืนนะเจ้า เวลเนสทัวริซึม เกี่ยวกับก๋านส่งเสริมก๋านท่องเที่ยวนะเจ้า ครีเอทีฟทัวริซึมนะเจ้า ออกแบบเกี่ยวกับก๋านท่องเที่ยว ภาคก๋านเงินจะจ้วยสนับสนุนก๋านเปลี่ยนผ่านของธุรกิจเพื่อก้าวสู่โลกใหม่ ตรงตี้คิดในเรื่องเปลี่ยนหื้อชำระทั้งต้นทั้งดอกก็คือ เปิ้นจะเอาหนี้ทั้งหมดนั้นน่ะ สมมุติว่า 50,000 เนี่ย มากำหนดจ๋ำนวนระยะเวลาหื้อผ่อนชำระหนี้ภายในกี่ปี๋นะเจ้า หารออกมา สมมุติว่าเฮาบอกว่าเฮาไหวตี้ 4 ปี๋ ก็เอา 48 ไปหาร 50,000 นะเจ้า ก็ผ่อนบวกดอกใหม่นะเจ้า ปรับดอกหื้อลงเล็กน้อยนะเจ้า ตรงนี้เฮาก็บ่ต้องเสียดอกเบี้ยในอัตราเดิมตี้สูงนะเจ้า ในลักษณะนั้น ท่านผู้ว่าก๋านธนาคารก็เล่าหื้อฟังแบบนั้นนะเจ้า ส่วนก๋านตี้จะพัฒนานะเจ้า หื้อคนไทยมีรายได้ในระดับสูงนะเจ้า ของภาคเอเชียหรือเอเชียเฉียงใต้เนี่ย คงจะยากนะเจ้า เปิ้นบอกว่าคงจะยาก เพราะต้องมีก๋านพัฒนาตั้งแต่วัยเยาว์เลยนะเจ้า แต่ว่าคนไทยเฮาเป๋นผู้มีรายได้กลางนะเจ้า ระดับรายได้กลาง บ่ใจ้ระดับล่างหรือระดับสูงของในเอเชียเฉียงใต้เฮานี้นะเจ้า แต่ว่าต๋อนนี้เปิ้นก็บอกว่าลาวก็ก่ำลังเดือดร้อนอยู่นะเจ้า เปิ้นบอกว่าเกษตรทั่วโลกจะเผชิญกับความท้าทายมากขึ้นนะเจ้า เพราะสภาพอากาศแปรปรวนนะเจ้า ทุกวันนี้ฝนมาก็มานักเกิน ร้อนก็ร้อนเกินนะเจ้า หนาวก็บ่แน่ใจ๋ว่าแหมบ่กี่วันนี้จะหนาวเกินไปหรือเปล่านะเจ้า ผลผลิตข้าวโพดเลี้ยงสัตว์ทั่วโลกลดลง 3% นะเจ้า ลบ 3% เนื่องจากสาเหตุสภาวะโรคระบาดนะเจ้า และสภาวะ อากาศตี้แปรปรวนนะเจ้า และก๋านควบคุมคุณภาพก๋านผลิตก็ทำหื้อเกิดปัญหานะเจ้า ต้นทุนก๋านผลิตในก๋านทำเกษตรก็สูงขึ้นนะเจ้า สัดส่วนจ๋ำนวนจาวบ้านนะเจ้า ในผู้สูงอายุนี่สูงขึ้นมากเลยนะเจ้า 60% อย่างบ้านเฮา ภาคเหนือบ้านเฮา เจ็ดจังหวัดภาคเหนือของเฮานี้ ส่วนมากจะเป๋นผู้สูงอายุซะส่วนมากนะเจ้า ขาดแคลนแรงงานนะเจ้า แรงงานคนทำงานนะเจ้า วัยคนทำงานนี่ขาดแคลน อุตสาหกรรมก๋านท่องเที่ยวในบ้านเฮา ในเจียงใหม่เฮานี้ก็เปิ้นเน้นในเรื่องของท่องเที่ยวในเชิงวัฒนธรรมนะเจ้า หรือในคุณภาพอาหารทั้งหลายนะเจ้า ตรงนี้ อ๋อ มีโครงการนึ่ง ทนายก้อยชื่นชมมากเลย โครงการตี้พัฒนาน้องๆ วัยเยาว์นะเจ้า ทำตู้ฟินดีนะเจ้า ตู้ฟินดี ฟินดีนี้คืออะหยังนะเจ้า ทนายก้อยก็ยังงงๆ อยู่นะเจ้า ฟินดี เปิ้นบอกว่าเป๋นตู้รับฝากเงิน เป๋นตู้รับฝากเงินนะเจ้า โครงการฟินดีแฮปปี้ไลฟ์นะเจ้า ส่งเสริมทักษะก๋านเงินของคนวัยเยาว์นะเจ้า เป๋นโครงการตี้ธนาคารแห่งประเทศไทยริเริ่มตั้งแต่ปี๋ 2562 นะเจ้า ส่งเสริมตั้งแต่ปี๋ 2562 โดยมีวัตถุประสงค์เพื่อปรับพฤติกรรมและสร้างทักษะก๋านเงินหื้อแก่กลุ่มคนวัยทำงาน ซึ่งธนาคารแห่งประเทศไทยจะดำเนินการฝึกอบรมเป๋นพี่เลี้ยงหื้อกับตั๋วแทนจากหน่วยงานต่างๆ บ่ว่าจะภาครัฐและเอกชนนะเจ้า เพื่อหื้อตั๋วแทนเหล่านั้นกลับไปเป๋นวิทยากรทางการเงินประจำหน่วยงาน หรือที่เรียกว่าฟินเทรนเนอร์นะเจ้า ที่จะกลับไปทำหน้าที่ในการถ่ายทอดความรู้ด้านการวางแผนการเงินและการบริหารจัดการหนี้ รวมถึงการจัดกิจกรรมกระตุ้นพฤติกรรมและติดตามผลของเพื่อนในโรงเรียนตัวเองนะเจ้า ในหน่วยงานของตัวเอง ก่อหื้อเกิดประโยชน์ในการ ก่อหื้อเกิดประโยชน์นะเจ้า ก่อหื้อเกิดประ ก่อหื้อเกิดประโยชน์หลายๆ ด้านนะเจ้า ก็คือประโยชน์ต่อพนักงาน ประโยชน์ต่อหน่วยงาน แล้วก็สิ่งที่ธนาคารแห่งประเทศไทยสนับสนุนนะเจ้า ประโยชน์ต่อพนักงานมีอะหยังพ่อง ประโยชน์ต่อพนักงานก็คือจัดการเงินได้ด้วยความรู้ ทัศนคติ พฤติกรรมที่เหมาะสม และต่อมาก็คือมีความคิดที่จะทุจริตนะเจ้า แล้วก็สร้างชีวิตครอบครัว สร้างชีวิตตนเองได้อย่างมีความสุข และทำงานได้อย่างมีประสิทธิภาพเต็มศักยภาพนะเจ้า และประโยชน์ต่อหน่วยงานก็คือ พนักงานทำงานหื้อกับหน่วยงานได้อย่างเต็มที่นะเจ้า เพิ่ม productivity นะเจ้า แล้วก็สำหรับหน่วยงาน แล้วก็ลดงานสรรหาพนักงานใหม่ ทดแทนพนักงานเดิมที่ออกจากงานเพราะปัญหาทางการเงินนะเจ้า ลดงานที่เกี่ยวข้องกับคดีความหนี้สิน อย่างเช่น หนี้ กยศ นะเจ้า หนี้เกี่ยวกับบัตรเครดิตนะเจ้า หรือว่าหนี้เกี่ยวกับการใช้จ่ายเกี่ยวกับสิ่งฟุ่มเฟือยนะเจ้า ส่งเสริมภาพลักษณ์ที่ดีของหน่วยงานนะเจ้า ดูแลเอาใจใส่คุณภาพชีวิตด้านการเงินของพนักงานนะเจ้า แล้วก็สร้างเครือข่ายระหว่างฟินเทรนเนอร์ของแต่ละหน่วยงานเพื่อแลกเปลี่ยนประสบการณ์นะเจ้า สิ่งที่ธนาคารประเทศไทยสนับสนุนก็คือ สื่อการสอนได้แก่อินโฟกราฟิกนะเจ้า คลิปวิดีโอ คลิปเสียง คู่มือการสอนสำหรับฟินเทรนเนอร์นะเจ้า จัดการอบรมเวิร์กช็อปสำหรับฟินเทรนเนอร์นะเจ้า มีพี่เลี้ยงประจำหน่วยงานเพื่อคอยช่วยเหลือและประสานงานเกี่ยวกับฟินเทรนเนอร์ทุกด้านตลอดทั้งโครงการนะเจ้า สนับสนุนเครื่องมือในการกระตุ้นพฤติกรรม เช่นกระปุกออมสินนะเจ้า แล้วก็เปิ้นก็จะมีข้อมูลเกี่ยวกับชุดความรู้ต่างๆ นะเจ้า ตรงนี้ทนายก้อยได้เห็นเปิ้นเอาน้องนะเจ้า น้องนักเรียนในวิทยาลัยในเจียงใหม่เนี่ยนะเจ้า เปิ้นเอามาจัด ถามว่าธนาคารแห่งประเทศไทยมีบทบาทหน้าตี้อะหยังนะเจ้า หน้าที่สำคัญของธนาคารแห่งประเทศไทยนะเจ้า ทุกแห่งก็คือกำหนดนโยบายการเงินนะเจ้า เป้าหมายนโยบายการเงินธนาคารแห่งประเทศไทย ดำเนินนโยบายการเงินภายใต้กรอบนะเจ้า เป้าหมายเงินเฟ้อแบบยืดหยุ่นมาตั้งแต่พฤษภาคม พ.ศ. 2543 โดยให้ความสำคัญเกี่ยวกับการรักษาเสถียรภาพด้านราคา ผ่านการกำหนดเป้าหมายเงินเฟ้อ ควบคุม ไม่ใช่ควบคุม ควบคู่นะเจ้า ต๋าลายแล้ว ทนายก้อยต๋าลาย สุมาเต๊อะ ควบคู่ไปกับการดูแลการขยายตัวทางเศรษฐกิจ และการรักษาเสถียรภาพของระบบการเงิน และเป้าหมายในปี๋ 2566 นะเจ้า คืออะหยัง เหตุผลในการออกประกาศนะเจ้า เปิ้นบอกก่อนนะเจ้าว่าเหตุผลในการออกประกาศเมื่อวันที่ 27 ธันวา 2563 นะเจ้า คณะรัฐมนตรีมีอนุมัติเป้าหมายนโยบายการเงินปี๋ 2566 ที่เป็นความตกลงระหว่างคณะกรรมการนโยบายการเงิน กนง. กับรัฐมนตรีว่าการกระทรวงการคลัง ทั้งนี้ตามตี้บัญญัติในมาตรา 28/8 แห่งพระราชบัญญัติธนาคารแห่งประเทศไทย 2485 แก้ไขเพิ่มเติมโดยพระราชบัญญัติธนาคารแห่งประเทศไทย ฉบับที่ 4 พ.ศ. 2551 นโยบายการเงินก็ต้องเขียนเป็นกฎหมาย นี่คือสิ่งที่ทุกคนต้องรู้นะเจ้า กฎหมายคือสิ่งที่ทุกคนต้องรู้ เพราะว่ากฎหมายอาญามันบอกว่าจะอ้างบ่ได้นะเจ้าว่าบ่ฮู้กฎหมาย เพราะฉะนั้นโดยบรรทัดฐานแล้ว ทนายก้อยถึงบอกว่าทุกอย่างเกี่ยวกับชีวิตเราตั้งแต่หัวจุดเท้า บ่ว่าเงิน บ่ว่าข้าว บ่ว่าอาหาร บ่ว่าชีวิต บ่ว่าลมหายใจ บ่ว่าเดิน บ่ว่าทำงาน คือกฎหมายหมดนะเจ้า อย่างเรื่องการเงิน เปิ้นก็มีพระราชบัญญัติธนาคารแห่งประเทศไทย ซึ่งเป็นผู้กำหนดนโยบายเกี่ยวกับการเงินของประเทศไทยนะเจ้า อำนาจตามกฎหมายนะเจ้า กนง.นะเจ้า ได้ออกประกาศฉบับนี้ เพื่อประกาศราชกิจจานุเบกษาตามมาตรา 28/8 แห่งพระราชบัญญัติธนาคารแห่งประเทศไทย พ.ศ. 2485 แก้ไขพระราชบัญญัติธนาคารแห่งประเทศไทย ปี๋ พ.ศ. 2551 ฉบับที่ 4 นะเจ้า ในเนื้อหาที่ทนายก้อยจะเล่าหื้อฟังว่า รัฐมนตรีว่าการกระทรวงการคลัง และผู้ว่าการธนาคารแห่งประเทศไทยนะเจ้า ในฐานะประธานกรรมการนโยบายการเงินของประเทศไทยเนี่ย หนึ่ง ปัจจัยที่ส่งผลต่ออัตราเงินเฟ้อในช่วงที่ผ่านมาแล้ว แนวโน้มในระยะข้างหน้านะเจ้า จากปี๋ผ่านๆ มาตี้มีโควิดนะเจ้า ช่วงที่ผ่านมาตี้ว่าสถานการณ์โควิดเข้ามาจะคลี่คลายลง แต่เศรษฐกิจโลกและเศรษฐกิจไทยก็ยังได้รับผลกระทบอยู่นะเจ้า อย่างมากการลดลงของอุปทานพลังงานนะเจ้า ความต้องการนะเจ้า อุปทานคือความต้องการพลังงานและสินค้าบริโภค รวมถึงการหยุดชะงักของห่วงโซ่การผลิตของโลกนะเจ้า ก็ส่งผลหื้ออัตราเงินเฟ้อนะเจ้า ช่วงที่ผ่านมาปรับสูงขึ้นจากแรงกดดันด้านอุปทานนะเจ้า เป็นเรื่องสำคัญ โดยปัจจัยสำคัญที่ส่งผลต่ออัตราเงินเฟ้อของคนไทยได้ หนึ่ง ราคาพลังงานที่สูงขึ้นนะเจ้า และสินค้าผลิตภัณฑ์ประเภทที่ปรับขึ้นตามราคาตลาดโลกนะเจ้า สอง ต้นทุนที่สูงขึ้นของผู้ประกอบการนะเจ้า อย่างก้าไฟนะเจ้า ก้าน้ำยังบ่ขึ้นเตื้อ ก้าน้ำยังเต้าเดิม แต่ก้าน้ำเปิ้นบอกว่าเปิ้นจะขอขึ้นแล้ว เพราะว่าก้าไฟไปขึ้นก้าไฟในก๋านผลิตน้ำนะเจ้า โรงงานผลิตน้ำในลักษณะนั้น ในก๋านส่งถ่ายน้ำมา เดี๋ยวก็ เฮาก็ต๋ามดูกั๋นต่อไปนะเจ้า อัตราเงินเฟ้อในระยะข้างหน้าคาดว่าปรับลดลงนะเจ้า กลับเข้าสู่กรอบปลายปี๋ 66 แรงกดดันด้านอุปทานก็เบาลงนะเจ้า ค่อยๆ คลี่คลายลง ทั้งนี้อัตราเงินเฟ้อในระยะปานกลางยังคงมีความบ่แน่นอนสูงนะเจ้า โอ้ย หมู่นี้สะป๊ะเปิ้นเขียนไว้เป๋นกฎหมายหมดเลยนะเจ้า ทุกอย่าง เป้าหมายของนโยบายการเงินเอย สำหรับระยะปานกลางและเป้าหมายปี๋ 66 ไว้ที่ร้อยละ 1 ถึง 3 สุมานะเจ้า ทนายก้อยระคายคอเล็กน้อย อันที่สามคือข้อตกลงการติดตามและรายงานผลการดำเนินนโยบาย รวมถึงการหารือร่วมกันเพื่อหื้อบรรลุเป้าหมายนโยบายการเงิน นี่คือสิ่งที่ธนาคารประเทศไทยเปิ้นต้องทำนะเจ้า ท่านผู้ว่าการก็มาเล่าในเรื่องหมู่นี้หื้อฟังเมื่อวันที่ 9 ตี้ผ่านมานะเจ้า ว่าภาคเหนือเฮาต๋อนเนี้ยเติบโตขึ้นเล็กน้อยนะเจ้า จาก 65 66 การท่องเที่ยวเติบโตขึ้นนะเจ้า ตรงนี้ใผบอกว่าบ่ดีขึ้นมันเป๋นไปบ่ได้นะเจ้า ต้องมาดูเอง ทนายก้อยยืนยันได้ว่าการท่องเที่ยวดีขึ้นเพราะหยัง ทนายก้อยเดินเล่นนะเจ้า ต๋ามตลาด ต๋ามพื้นที่นะเจ้า ก็เดินตลาด เดินร้านค้านะเจ้า แต่ถามว่าจะหื้อเต้าก่อนที่โควิดจะมา ก่อนโควิดจะมาหรือเปล่า ก็ยังบ่เต้านะเจ้า เนื่องจากสภาวะเหตุปัจจัยภัยธรรมชาติตวยเจ้า สภาวะอากาศที่บ่แน่นอนนะเจ้า วันนี้ฝนตก พรุ่งนี้ร้อน พรุ่งนี้ แล้วก็มีการ เขาเรียกว่าอะไรอะ ควันนะเจ้า ควันมลพิษนะเจ้า สภาพ สภาพอากาศ สภาพอากาศ ควันพิษทั้งหลายนะเจ้า ทีนี้เปิ้นบอกว่าใน เปิ้นหื้อผู้ว่าการธนาคารแห่งประเทศไทยนะเจ้า ทำข้อตกลงในการติดตามรายงานผลการดำเนินนโยบาย รวมถึงหารือร่วมกันเพื่อบรรลุเป้าหมายนโยบายการเงินนะเจ้า กระทรวงการคลังและธนาคารแห่งประเทศไทยจะหารือร่วมกันเป็นประจำนะเจ้า และหรือเมื่อมีเหตุจำเป็นอื่นตามที่ทั้งสองหน่วยงานจะเห็นสมควร เพื่อให้สามารถบรรลุเป้าหมายของนโยบายการเงินได้อย่างมีประสิทธิภาพ และเพื่อให้การดำเนินนโยบายการคลังนะเจ้า และนโยบายการเงินเป็นไปในทิศทางที่สอดคล้องกัน กนง. นะเจ้า เปิ้นก็จะจัดทำรายงานดำเนินนโยบายการเงินทุกครึ่งปี๋ มีรายละเอียดเกี่ยวกับการดำเนินนโยบายการเงินที่ช่วงผ่านมานะเจ้า แนวทางการดำเนินนโยบายการเงินในระยะถัดไปนะเจ้า แล้วก็การคาดการณ์สภาวะเศรษฐกิจในอนาคตนะเจ้า อันจะจ้วย ฮักษาเสถียรภาพด้านราคาและดูแลหื้ออัตราเงินเฟ้อในระยะต่างๆ อยู่ในกำกับของท่านได้นะเจ้า ตรงนี้ก็ดูแลหมู่เฮาจาวบ้านนั่นแหละ ถ้าเงินเฟ้อมากเกินไปก็คือราคาสินค้าก็จะสูงลิ่วขึ้น หมู่เฮาก็จะเดือดร้อนกั๋นนะเจ้า แรงงานก็จะสูง ถ้าแรงงานสูง ทีนี้เฮาจ้างงานสูง ภาวะค่าใช้จ่ายมันก็จะเพิ่มขึ้นนะเจ้า แล้วเปิ้นก็บอกว่ามีการตกลง กนง. ถึงรัฐมนตรีว่า กระทรวงการคลังนะเจ้า หากเงินเฟ้อทั่วไปเคลื่อนไหวออกนอกกรอบเป้าหมายเกินนะเจ้า เปิ้นก็จะประเมินว่าอัตราเงินเฟ้อทั่วไปจะสูงสุดในไตรมาสที่ 3 และมีแนวโน้มปรับลดกลับสู่กรอบนะเจ้า ก็อย่างใดก็ดูกั๋นไปนะเจ้า แต่ที่แน่ๆ ท่านผู้ว่าการบอกว่าตอนนี้ดอกเบี้ยเริ่มขึ้นทีละนิดแล้วนะเจ้า เปิ้นบ่ขึ้นโวย เพราะว่าถ้าขึ้นโวยแล้วภาวะต่างๆ มันก็จะบ่ไหวกั๋นนะเจ้า ตรงนี้ก็ต้องขอขอบคุณข้อมูลของท่านผู้ว่าการธนาคารแห่งประเทศไทยตี้มาเล่าหื้อหมู่เฮาฟัง เพราะว่าจะได้เตรียมตั๋วกั๋นกับสภาพการค้าเศรษฐกิจทั้งหลายนะเจ้า ต๋อนนี้ มีระบบเงินดิจิตอลกั๋นนะเจ้า ธนาคารพาณิชย์ไร้สาขา โครงการสกุลเงินดิจิตอลทั้งหลาย แล้วก็ถ้าเข้าเว็บไซต์ธนาคารแห่งประเทศไทยนะเจ้า เปิ้นก็จะมีรายจื้อธนาคารตี้ หยังก็ให้บริการเงินดิจิตอลนะเจ้า แต่ว่าตี้แน่ๆ นะเจ้า เจ้าหน้าที่ธนาคารแห่งประเทศไทยนะเจ้า เปิ้นฝากมาขอเตือนในเรื่องก๋านเช็คข้อมูลนะเจ้า เช็คข้อมูลสถาบันก๋านเงินตี้หื้อกู้ยืมนะเจ้า ไอ้เมสเสจทั้งหลายนะเจ้า ธนาคารแห่งประเทศไทยบ่ได้ส่งไปนะเจ้า ตี้ว่าหื้อกู้ได้ 300,000 3,000,000 30,000 อะหยังลักษณะนั้นนะเจ้า ถ้าอยากฮู้ว่าสถาบันก๋านเงินนั้นเป๋นสถาบันตี้หื้อกู้ยืมจริงหรือเปล่า เข้าไปเช็คข้อมูลในเว็บไซต์ของธนาคารแห่งประเทศไทยได้นะเจ้า ว่ามีธนาคารอะหยังพ่องนะเจ้า บริการจากธนาคารไหนพ่อง หื้อเป๋นธนาคารตี้จริงหรือเปล่านะเจ้า ตรงเนี้ยมีก๋านฉ้อโกงทั้งหลายแหละ ต้องเงินทั้งหลายก็ต้องเข้าไปดูได้นะเจ้า สำหรับคนตี้ใจ๊เงินดิจิตอลนะเจ้า หรือว่า เปิ้นมีไอ้ข้อมูลนะเจ้า วิจัยสถานการณ์การเงินของตนเองในปัจจุบันนะเจ้า หากพบปัญหานะเจ้า ก็เข้าไปปรึกษากับสถาบันการเงินของธนาคารแห่งประเทศไทยได้นะเจ้า แล้วก็เสริมภูมิความรู้ คุ้มกันด้วยวัคซีนความรู้ทางการเงินนะเจ้า วางแผนเพื่อสุขภาพการเงินที่แข็งแรงนะเจ้า ตรงเนี้ยสภาพการเงินระวังนะเจ้า หลอกให้รักผ่านโลกออนไลน์ เป๋นภัยทางการเงินนะเจ้า รูปแบบการชำระเงินนะเจ้า นี่เข้าไปเช็คกับธนาคารแห่งประเทศไทยได้นะเจ้า ไปตี้ข่าวและสื่อประชาสัมพันธ์นะเจ้า แล้วไปดูตี้งานสื่อประชาสัมพันธ์นะเจ้า เปิ้นก็จะมีข้อมูลหื้อดูว่า อย่างหลอกรักออนไลน์นะเจ้า แล้วก็รูปแบบการชำระเงินของคนไทยนะเจ้า ระบบการชำระเงินและฟิน รายชื่อ ตะกี้ทนายก็จะเล่าในเรื่องของว่าเข้าไปเช็คข้อมูล นั่นก็คือรายชื่อของผู้ให้บริการที่ได้รับใบอนุญาตประกอบธุรกิจบริการอีมันนี่ ภายใต้กำกับการดูแลของธนาคารแห่งประเทศไทยนะเจ้า นี่คือที่ทนายก้อยจะให้พวกเราเข้าไปเช็คข้อมูลได้นะเจ้า เข้าไปที่เว็บไซต์ธนาคารแห่งประเทศไทย เข้าไปที่ข่าวและสื่อประชาสัมพันธ์นะเจ้า แล้วเข้าไปที่สื่อประชาสัมพันธ์ แล้วเปิ้นก็จะมีภาพขึ้นมาไว้นะเจ้า ว่ารันลงไปเรื่อยๆ จะอยู่ในชื่อที่ว่ารายชื่อผู้ให้บริการอีมันนี่นะเจ้า เพราะว่าบางทีมันมีเมสเสจเข้ามาในมือถือเฮาส่งต่อๆ มา ท่านผู้ว่าการและท่านผู้อำนวยการอาวุโสเปิ้นก็เล่าหื้อฟังว่า โดยความเป็นจริงแล้วนะเจ้า เปิ้นบ่ได้มีข้อมูลส่งเข้าไปในมือถือในข้อมูลทั้งหลายนะเจ้า ตรงนี้ต้องระวังไว้ตวยนะเจ้า และแนวทางการอนุญาตหื้อธนาคารพาณิชย์และบริษัทในกลุ่มธุรกิจการเงินให้บริการแพลตฟอร์มอิเล็กทรอนิกส์เนี่ยนะเจ้า เข้าไปดูข้อมูลทั้งหมดนี้ได้ในเว็บไซต์ของธนาคารแห่งประเทศไทยนะเจ้า ธนาคารแห่งประเทศไทยก็จะมีกฎหมายประกาศกำกับ นะเจ้า กฎหมายในความรับผิดชอบของธนาคารแห่งประเทศไทยนะเจ้า กฎหมายตี้ธนาคารก็จะมีพระราชบัญญัติและประกาศนะเจ้า พระราชบัญญัติธนาคารแห่งประเทศไทย กำหนดวัตถุประสงค์ ขอบเขตการทำงาน โครงสร้างของธนาคารแห่งประเทศไทย หื้อทำงานต๋ามมาตรฐานสากลนะเจ้า ของธนาคารกลาง เพื่อใช้ระบบการเงิน ระบบสถาบันการเงิน ระบบการชำระเงิน มีประสิทธิภาพและเสถียรภาพ มีกระบวนการตัดสินใจด้วยความโปร่งใสรอบคอบนะเจ้า พระราชบัญญัติควบคุมการแลกเปลี่ยนเงิน พระราชบัญญัติธุรกิจสถาบันการเงิน พระราชบัญญัติให้อำนาจปฏิบัติการเกี่ยวกับกองทุนการเงินและธนาคารระหว่างประเทศ พระราชบัญญัติดอกเบี้ยเงินให้กู้ยืมของสถาบันการเงิน ตั๋วนี้จะเกี่ยวกับหมู่เฮาจาวบ้านตังหลายทุกคนเลยนะเจ้า โดยตี้มาตรา 654 แห่งประมวลกฎหมายแพ่งพาณิชย์ เปิ้นเขียนห้ามไม่ให้คิดดอกเบี้ยเกินร้อยละ 15 ต่อปี เป๋นกฎหมายตี้ได้ใจ๊บังคับมาเมินแล้ว ช่วงนี้นะเจ้า ภาวะการเงินของตลาดโลกและภายในประเทศได้เปลี่ยนแปลงเป๋นอันมาก ยังคงจ๋ำกัดดอกเบี้ยไว้ร้อยละอัตราเดิม 15 จะเป๋นอุปสรรคแก่การพัฒนาเศรษฐกิจของประเทศไทย ทำหื้อขาดความคล่องตั๋วในการตี้ธนาคารทางราชการจะใจ๊อัตราดอกเบี้ยเป๋นเครื่องมือเพื่อประโยชน์ทางนโยบายการเงินในอันจะแก้ไขปัญหาเศรษฐกิจต่างๆ ของประเทศ สมควรมีกฎหมายหื้ออำนาจแก่ทางราชการกำหนดอัตราดอกเบี้ยหื้อสูงกว่าอัตราดังกล่าว เฉพาะในส่วนที่การกู้ยืมเงินของสถาบันการเงินนะเจ้า ด้วยสาเหตุอย่างสถาบันการเงินไปกู้เงินมาจากตี้อื่นนะเจ้า โดยขายหุ้นกู้ในลักษณะนั้น หรือกู้มาจากต่างประเทศนะเจ้า แล้วก็เอามาหื้อกู้ต่อในลักษณะนั้นนะเจ้า นี่คือสาเหตุเปิ้นก็เลยออกประกาศธนาคารแห่งประเทศไทยออกมาว่า ในช่วงเวลานั้นหื้อคิดดอกเบี้ยในกู้ยืมในผิดนัดได้จ๋ำนวนเท่าใดในลักษณะนั้นนะเจ้า แล้วก็มีพระราชบัญญัติการโอนเงินเยนพิเศษเพื่อใช้จ่ายในการพัฒนาเศรษฐกิจในช่วงสงครามโลกครั้งที่ 2 นะเจ้า ญี่ปุ่นทำบันทึกความตกลงว่าด้วยเงินเยนพิเศษกับประเทศไทย เพื่อกู้ยืมเงินจากรัฐบาลไทย เพื่อใช้จ่ายด้านยุทโธปกรณ์ ยุทธปัจจัยของกองทัพ โดยตกลงชำระหนี้เงินกู้ดังกล่าวด้วยสกุลเงินเยนพิเศษ สกุลเงินอัตราที่ไม่มีธนบัตรหรือเงินตราที่เป็นรูปธรรม แต่กำหนดขึ้นเพื่อใช้สำหรับคิดคำนวณชำระค่าใช้จ่ายระหว่างประเทศ โดยคำนวณอัตราเทียบกับเงินเยน เทียบเท่าเงินเยนปกติของญี่ปุ่นนะเจ้า เงินเยนนะเจ้า ไม่ใจ้เงินเย็น แต่ตรงนี้เปิ้นพิมพ์ว่าเงินเย็นนะเจ้า ทนายก็งง และภายหลังสงครามโลกครั้งที่ 2 สิ้นสุดลงนะเจ้า ญี่ปุ่นก็ชำระเงินกู้ที่ค้างชำระเป็นเงิน 9,600 ล้านเยน ให้แก่รัฐบาลไทยนะเจ้า ซึ่งเงินจำนวนนี้เป็นสินทรัพย์ส่วนหนึ่งของฝ่ายออกบัตรธนาคารแห่งประเทศไทย จึงออกตราพระราชบัญญัตินี้ไว้นะเจ้า แล้วก็มีประกาศปฏิวัติทั้งหลายนะเจ้า แล้วก็มีพระราชกำหนดนะเจ้า บริษัทบริหารสินทรัพย์ พระราชกำหนดปรับปรุงการบริหารหนี้เงินกู้ยืม กระทรวงการคลังกู้เพื่อการศึกษาทั้งหลายนะเจ้า กองทุนฟื้นฟูนะเจ้า พระราชกำหนดให้ความช่วยเหลือทางการเงินแก่ผู้ประกอบวิสาหกิจชุมชนนะเจ้า ที่ได้รับผลกระทบจากไวรัส 19 นี้นะเจ้า การรักษาเสถียรภาพระบบการเงินความมั่นคงของประเทศ โอ้ย สปะกฎหมายนะเจ้า เพราะฉะนั้นทนายก้อยถึงบอกว่าทุกอย่างมันเป็นกฎหมายหมดเจ้า เพราะว่าจะได้กำหนดกรอบนะเจ้า กรอบแนวทางทิศทางในการทำงาน อย่างการจัดสรรทุนสำรองเงินตราเกินกำหนดธนบัตรออกใช้ ก็เป็นพระราชกำหนดนะเจ้า พระราชกำหนด พระราชบัญญัติ สิ่งที่สูงที่สุดก็คือรัฐธรรมนูญ รองลงมาก็คือพระราชบัญญัติ ต่อมาก็คือพระราชกำหนดนะเจ้า ทุกอย่างเป็นกฎหมายหมดนะเจ้า แม้แต่ลมหายใจเรายังเขียนเป็นกฎหมายเลย สภาพบุคคลเริ่มแต่คลอดและคลอดอยู่เป็นทารกนะ สิ้นสุดลงเมื่อตายนะเจ้า ตายเมื่อใดก็สภาพคนก็หมดไป นั่นคือลมหายใจ เปิ้นเขียนเกี่ยวกับลมหายใจไว้ เพราะอย่างไปกำหนดในเรื่องสิทธิในครอบครัวนะเจ้า ทายาทโดยธรรมจะได้ทรัพย์สินจากลมหายใจคนที่หมดไปแล้วนะเจ้า ตรงนั้น โอ้ สปะโลกของกฎหมาย โลกของระเบียบวิ นัยของชีวิตประจำวันของคนเฮานะเจ้า นี่ในเรื่องของธนาคารแห่งประเทศไทยนะเจ้า ครั้งต่อมาจะมาเล่าของส่วนอื่นๆ ต่อไปนะเจ้า ตี้เกี่ยวข้องกับหมู่เฮาต๋ามสภาวะก๋านตี้ทนายก้อยเข้าไปสัมผัสนะเจ้า บ่ว่าในฐานะสื่อของวิทยุ FM 104.5 นี้ หรือว่าในฐานะทนายความอาสา จิตอาสานะเจ้า ครั้งหน้าจะมาเล่าเรื่องของก๋านไกล่เกลี่ยข้อพิพาท ข้อตกลงไกล่เกลี่ยกั๋นอย่างใดจะหื้ออยู่กั๋นอย่างสมานฉันท์นะเจ้า ต๋ามกฎหมายพระราชบัญญัติไกล่เกลี่ยข้อพิพาทปี๋ 2562 นะเจ้า กฎหมาย สนช ตี้เป๋นประโยชน์กับชีวิตเฮานี่นะเจ้า มีแหมสะป๊ะอีกมากเลย แต่หมู่เฮามองข้ามไปด้วยอคตินะเจ้า อคติตี้ท่านทุกท่านขึ้นมาด้วยก๋านหักดิบนะเจ้า ด้วยป๋ายปืน เข้าใจ๋ว่าป๋ายปืนเพราะเป๋นทหารนะเจ้า ด้วยก๋องทัพเข้ามาดูแลนะเจ้า ก๋องทัพจะบ่เข้ามาดูแล เพราะว่าก๋านกิ๋นผลประโยชน์ตี้มากเกินไปนะเจ้า ตรงนี้ หมดเวลาสำหรับทนายก้อยแล้วนะเจ้า นมัสการลาและสวัสดีญาติธรรมทุกท่านเจ้า